由關可維同大家睇天氣。一股清勁偏東氣流今日繼續影響廣東沿岸，本港天氣稍為好轉，日間短暫時間有陽光。朝早各區嘅最低氣温介乎15至18度。由於今日嘅陽光較多，日間天氣温暖。下晝各區氣温回升去到19至26度，比尋日高3至5度。轉睇下，11點鐘氣温係20度，相對濕度83%。交俾天氣先生。預測大致多雲，日間短暫時間有陽光同温暖，氣温介乎19至到24度，吹和緩偏東風。隨後2、3日漸轉潮濕有霧。星期日同埋星期一日間温暖。轉睇下。尋日中東部地區廣泛受到雨雪天氣影響，甘肅、寧夏、陝西、山西同埋河南部分地區有大雪，局部更加出現暴雪。雖然雨雪天氣開始減弱，但係華北同埋東北仲有小至中雪。而南方地區嘅雨勢持續，尋日江西中部更加有暴雨。隨住北方地區天氣好轉，南方地區嘅雨勢亦都會減弱。不過，浙江、江西、福建、湖南同埋廣西部分地區仲有中至大雨。週末開始將會有另一次大範圍雨雪過程。跟住睇埋其他城市嘅天氣預測。廣州、澳門落雨，廈門落雨，台北落雨，上海多雲，北京多雲，瀋陽多雲，首爾落雨。大阪落雨，東京落雪，曼谷雷暴，吉隆坡雷暴，新加坡雷暴，雅加達落雨，胡志明市明朗，馬尼拉多雲，墨爾本明朗，悉尼驟雨，布里斯班明朗，惠靈頓天晴，奧克蘭驟雨，孟買天晴，新德里天晴，卡拉奇明朗。溫哥華驟雨，三藩市洛杉磯天晴，紐約多雲，多倫多驟雨，芝加哥落雪，羅馬多雲，蘇黎世天晴，巴黎多雲，法蘭克福明朗，倫敦、阿姆斯特丹多雲。天氣先講到呢度，各位晚安。